하기 1일 시간이나 다양한 요리책을 참고하는 것도 좋아. 또한 요리사가 사용하는 다양한 조리 도구와 재료에 대해 알아보고 연습해보는 것도 잊지 말아야 해. 요리 공부를 통해 창의력과 문제 해결 능력을 키워나가면 미래의 요리사가 될 준비를 더욱 잘할 수 있을 거야. 함께 열정적으로 노력하고 꾸준한 연습을 통해 꿈을 이루는 재미를 느껴보자. 이제 손주야, 더 많은 요리 실력을 키우기 위해 노력해봐. 친구들과 함께 유쾌한 요리 체험도 해보면 더욱 즐거울 거야. 앞으로 기대되는 손주의 미래가 밝고 행복하길 바래. 함께 응원할게.